สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาเมืองเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาเมืองเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชน ญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 30 เดือนพฤศจิกายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 3 เหนือ เดือนอ้ายใต้ ขึ้น 7 ค่ำ ญาติโยมนะ ขึ้น 7 ค่ำ พรุ่งนี้ก็จะเป๋นวันพระวันศีล เป๋นวันตี้ 1 ของเดือนธันวาคม อากาศบรรยากาศท้องถิ่นต๋อนนี้ก็คล้ายๆ ว่าครึ้มฟ้าครึ้มฝน แต่ก็มีหนาวมาพอสมควร ทางกรมอุตุนิยมวิทยาบอกว่า ฝนจะตกสั่งลาในช่วงของต้นเดือนธันวาเนี่ย ญาติโยม หลังจากนั้นก็จะหนาวละนะ ลบ 3 องศา 4 องศาเข้ามา เพราะฉะนั้นเราก็ต้องฟัง ฟังแล้วก็ปฏิบัติ ลมหนาว หรือว่าอากาศหนาวก็ถือว่าเป๋นอากาศตี้ดี ญาติโยม อากาศตี้ดี สำหรับผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาก็รักษาสุขภาพ หาเสื้ออุ่นๆ ผ้าต้ว ผ้านวม ผ้าหยังก็เอาตึงเอาตากเนาะ ทำความสะอาด บ่าเดี่ยวนี้ ซักผ้านวม แต่ก่อนนี่มันมีตี้ซัก บ่าเดี่ยวนี้เปิ้นมีตี้ซักเน่อ ร้านตี้เปิ้นซักผ้า รับจ้างซักผ้าตี้มีเครื่องใหญ่นี่ ญาติโยมนะ มีเครื่องใหญ่ ผ้านวม ผ้าต้ว ผ้าตุ้ม ผ้าห่ม ซึ่งมีเครื่องซัก แต่ต้องเสียสตางค์หื้อเปิ้น โอ้ เป๋นก๋านดี ซักแล้วเปิ้นตบ ตบ ตบใส่ถุงมา มัดจุกมาส่งเถิงบ้านปู๊น ใส่น้ำอบน้ำหอมเรียบร้อย อันนี้เป๋นวิวัฒนาก๋ารตี้เฮาทำความสะอาดเกี่ยวกับผ้านุ่งทั่วใบ ป้อแม่ปี้น้องญาติโยมตี้มีป้อมีแม่ผู้สูงวัยเนาะ บางทีเปิ้นก็เป๋นคนไข้นอนติดเตียง เป๋นคนป่วย เฮาก็ต้องไปดูแลเรื่องเสื้อ เรื่องผ้า ผ้าครัวนอนหยังต่างๆ บางทีมันจะเหม็นซึ เหม็นสาบ เหม็นหยัง มันอาจจะหมักหมมได้หลายวัน อย่าไปรังเกียจเดียดจ๊ะเน่อญาติโยม เฮาก็เอาไปตึงไปตากทำความสะอาด ตี้หลับตี้นอน บนเตียง ปื๊นเตียง ห้องน้ำห้องท่า ทำความสะอาดเช็ดถู มันก็จะหื้อสุขภาพร่างก๋ายของป้ออุ๊ยแม่อุ๊ย ผู้ตี้ได้รับผลกระทบ เป๋นคนไข้นอนติดเตียงก็จะได้สุขสบายขึ้นต๋ามอัตภาพนะ ญาติโยมนะ ต๋ามอัตภาพก็หมายความว่าต๋ามตี้จะพึงจะมีได้ แต่จะหื้อมันสุขสะเบยสบาย 100% บ่เจ็บบ่ไข้บ่ป่วยสักเตื้อสักตี้นั้นบ่ได้เน่อญาติโยมนะ เพราะว่าร่างก๋ายเฮาเนี่ยมันแก่มาแล้ว มันปัจฉิมวัย วัยสุดท้ายของสังขาร ความแก่ของสังขารก็นำมาซึ่งโรคภัยไข้เจ็บนานาต่างๆ มันแต่เพียงทุเลาทุเลาเนาะ กิ๋นยารับประทานอาหารหื้อถูกต้องต๋ามกาลเวลา อาหารตี้รับลงไปนั้นก็กิ๋นอาหารตี้มันย่อยง่าย ญาติโยม ตี้มันย่อยง่าย อย่าไปกิ๋นจิ๊นกิ๋นหยังนักล้ำไป มันย่อยยาก ถ้าต๊องเฮาบ่ถ่ายสัก 2-3 วันเนี่ย โอ้ มันทุกข์ทรมาน ทุกข์ทรมาน ต๊องเป๋นเทาเป๋นดาน ต้องหายาระบายมาเสริมมากิ๋นหื้อมันถ่ายออกไป ญาติโยม เพราะว่าตี้ต๊องเฮาเป๋นเทาเป๋นดานมันบ่ถ่ายน่ะ เปิ้นบอกว่าไฟเฮาอ่อนน่ะนะ ไฟอ่อน ธาตุไฟอ่อน ธาตุไฟบ่แข็งแรง เมื่อธาตุไฟบ่แข็งแรงแล้วก็ก๋านย่อยอาหารในร่างก๋าย มันก็เป๋นเรื่องธรรมดา มันก็ย่อยยาก มันจะต้องสร้างหมักหมมอยู่ในร่างก๋าย เพราะฉะนั้นเฮาก็ควรรับประทานอาหารตี้ย่อยง่าย เมื่อรับประทานอาหารแล้วอาจจะมีกล้วยไต้เสริมสักแก่นสองแก่น หรือมะละกอบ่ากล้วยเต้ด กล้วยเต้ดสุกนี่นะญาติโยม มันมีสารชนิดนึ่งทำหื้อขับถ่ายได้ง่าย กล้วยไต้นี่บ่ควรขาด บ่ควรขาด มีไว้ตี้บ้านตี้จอง ตี้หลังตู้เย็น ในตู้เย็น ใส่ตู้เย็นบ่ใค่ลำ กล้วยไต้นะ เอาไว้หลังตู้เย็นก็ได้ เอาไว้ตี้เหมาะ ค่ำมาก็เหียแก่น แลงมาแก่น ตื่นเช้าขึ้นมาสักแก่น รับประทานอาหารแล้วก็กิ๋นกล้วยไต้ มันย่อยง่าย แต่ก่อนนี่เฮาใหญ่กับกล้วยไต้ลูก ใหญ่กับกล้วยไต้ สมัยตี้อี่ป้ออี่แม่ แม่เปิ้นหม่ามข้าวนะ แต่ก่อนนะ เปิ้นหม่ามข้าว เอากล้วยไต้นี่มาหม่ามกับข้าวเหนียว หม่ามใส่ถ้วยข้าวหม่าม ถ้วยข้าวหม่ามนี่บ่าเดี่ยวนี้เฮาอ่อนสมัยนี้บ่ฮู้จักอะ มันเป๋นถ้วยตี้เปิ้นคาย คายออกมาเป๋นถ้วยแบนๆ น้อยๆ เอาเปื้อจะเอาจ๊อน จ๊อนน้อยๆ เนี่ยนะ เอาตักใส่หื้อลูก เอาไว้นอนขา นอนหยัง ป้อนข้าวลูก กิ๋นข้าวหม่ามกับกล้วย กล้วยบางทีก็เปิ้นก็จี่ก็หมกหื้อมันสุกหื้อมันหวาน บางทีก็หม่ามกับกล้วยไต้ธรรมดาเนี่ย เนี่ย วิตามินต่างๆ ละอ่อนกิ๋นขับง่ายแข็งแรง แล้วก็น้ำนมแม่แหม น้ำนมแม่นี่เป๋นจิรธารา เป๋นสีขาว เป๋นเลือด เลือดของแม่นะ กลั่นมาเป๋นสีขาวหื้อลูกได้ดื่มกิ๋น ดื่มกิ๋น สร้างลูกสร้างเต้ากะลึ่งกะล่างห้าหกเจ็ดคน จ๋นแม่เนี่ยเป๋นชู้เป๋นผอม เพราะได้เลี้ยงลูกเลี้ยงเต้ามาตั้งแต่นอนแบเบาะ เพราะฉะนั้นสิ่งตังหลายตังปวงตี้เฮามีชีวิตได้ก็อาศัยปัจจัยจากป้อจากแม่ จากธรรมชาติสิ่งแวดล้อม ญาติโยมนะ สิ่งแวดล้อมนานาต่างๆ เพราะฉะนั้นอาหารก๋านกิ๋นก็เลือกสรรรับประทานอาหารตี้เป๋นผักเป๋นไม้นะ ผักไม้ไส้เกลือ หน้านี้ก็เป๋นหน้าตี้ผักไม้ไส้เกลือก่ำลังปุโป่ง ปุโป่ง ญาติโยม เป๋นยอดผักแคบ ผักปัง ผักเชียงดา อย่างนั้น ปุโป่ง จะมีรสชาติดีขึ้น แล้วก็ถั่วแปด บ่าแปดออกเลย บ่าแปดไส้หมู บ่าแปดใหญ่ บ่าแปดนี่กรรมวิธีเอามาแก๋งก็ได้ เอามานึ่ง แล้วก็เอามากับน้ำพริกก็ได้ หรือเอามายำ ยำบ่าแปดนี่ก็คือเฮาเอาไปนึ่งก่อน ไปต้มก่อน แล้วก็ใส่ก้างมันออกข้างนะ ใส่กู้ข้างมันออก แล้วก็เอามาสับๆ แล้วก็ต๋ำ ญาติโยมต๋ำ แต่ถ้าเอาไปคั่วแบบนั้นมันบ่ค่อยเข้ากั๋น ต๋ำกับพริกแดง พริกต๋าแดงนี่นะ ใส่งา ใส่กะปิ ใส่ถั่วเน่าให้หน้อย ต๋ำแล้วก็เอาไปคั่ว เอาไปคั่ว ไปจ่าว แต่ก่อนนี่เปิ้นคั่วจ่าว เปิ้นใจ๊แคบหมูน้อย แคบหมูน้อยเนี่ย คั่วจ่าวน้ำมันออก ก็ตักแคบหมูน้อยออก แล้วก็เอาบ่าแปดต๋ำเนี่ยไปคั่วจ่าว สว่า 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 แล้วก็ปดลงมา ก๋านคั่วจ่าวนั้นเปิ้นใส่น้ำเมอะมะให้หน้อยเน่อ ใส่น้ำเมื่อมันท่วมให้หน้อย หื้อมันเมอะมะ หื้อมันเข้าสุกดี แล้วก็ปดออก ใส่ผักชีต้นหอม แล้วก็เอาแคบหมูน้อยเนี่ยปกตังหน้า ญาติโยม แคบหมูน้อยนี่ปกตังหน้า อันนี้เป๋นบ่าแปดต๋ำ บ่าแปดยำ บ่าแปดยำ แล้วก็เอามากับสะเลียม กับหยังต่างๆ หน้านี่มันมา ซึ่งมาตวยกั๋น นี่อาหารท้องถิ่นนะ ญาติโยมนะ จะไปลืมนะ จะไปซื้ออาหารต๋ามกาดต๋ามลี ต๋ามห้างร้านใหญ่ๆ โตๆ มากิ๋นมากจ๋นเกินไป ทำหื้ออ้วน ทำหื้อแฟต แฟตนี่เป๋นภาษาฝรั่ง FAT แฟตแปลว่าอ้วน อ้วนชุ เพราะฉะนั้นเฮาก็รักษาสุขภาพร่างกาย กิ๋นแต่ปอดี ใจ๊แต่ปอดี ดำเนินชีวิตตี้ถูกต้อง นี่ต๋ามหลักของก๋านสันโดษ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี ญาติโยม อย่าไปขวายกั๋น อย่าไปอิจฉาต๋าร้อนกั๋น หันเปิ้นมั่งเปิ้นมี หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นขี้ไร้อย่าไปดูแคลน ญาติโยม คืออยู่ต๋ามอัตภาพของใผของมัน หลักของก๋านสันโดษตี้เฮามีความสุขอะ คือยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี นั่นคือความสุข ญาติโยมนะ ความสุข วันนี้ก็จะเอาสาระธรรม ธรรมประทีป ธรรมประทีปของต้านเจ้าคุณพระศรีธรรมนิเทศ หรือต้านอาจ๋ารย์มหากมล โชติมันโต อดีตรองเจ้าคณะจังหวัดเชียงใหม่ อดีตเจ้าอาวาสวัดสันป่าคอย วันนี้เอาเรื่องฝึกจิตดีมีคุณนะ เปิ้นว่าฝึกจิตฝึกใจ๋นะ มันมีคุณ ฝึกจิตดีมีคุณ ญาติโยมต้านสาธุชนตังหลาย เปิ้นบอกว่าเฮาเคยได้หันนักมวยคนสำคัญสำคัญของโลก ในยุคเฮานี่ก็สมัยแจ็ค ชัสเก แจ็ค ชัสเก ปู่สิงห์จอมโว แต่ก่อนนะ ชาติชาย เซี่ยวน้อย ชาติชาย เซี่ยวน้อย ขวัญใจ๋ของเมืองไทยเฮา แล้วก็มีหลายต้าน เปิ้นจะไปตี๋มวยชิงแชมป์กั๋นเนี่ย เปิ้นต้องเรียกว่าซ้อมก่อน ญาติโยม ซ้อม แล้วก็กำหนดก๋านเปิ้นชกแต่ก่อน 15 ยก แต่เดี๋ยวนี้เปิ้นมาเปลี่ยนเป๋น 12 ยก มวยสากลนะ ถ้าเป๋นมวยไทยเนี่ยก็ตี๋ห้ายก แต่เดี๋ยวนี้ซ้ำนิยมกั๋นสามยก สามยก แต่ก่อนตี้จะไปตี๋กับนักมวยเนี่ย มันต้องซ้อมก่อน ญาติโยม ซ้อมอย่างน้อยก็150 ยกกา 200 ยก ซ้อมหื้อร่างก๋ายแข็งแรงบึกบึน เท่าตี้เฮาได้ฮู้ได้หัน มวยฝรั่ง มวยต่างประเทศ ประเทศหลายประเทศนะ เปิ้นนิยมมาตี๋มาชกต่อยมวยไทย ตี้เปิ้นถ่ายทอดหื้อเฮาได้หัน วันเสาร์วันศุกร์ วันแลงนี่นะ ส่วนมากเฮาจะสู้บ่ได้ สู้แฮงบ่ได้เลยเนาะ สู้แฮงเปิ้นบ่ได้ ถ้าหมดแฮงเมื่อใดนี่ เขายำละ ลุบลับ ลุบลับ ส่วนมากเขาจะตี๋เนาะ ใจ๊ละกุยเนาะ ตี๋จ๋นตี๋ต๊องตี๋หน้าจ๋นน็อกนะ ญาติโยม ต๋อนนี้เนี่ยเปิ้นเฮียนฮู้ได้เวย เฮียนมวยไทยเนี่ย บ่ว่าศอก บ่ว่าเข่า บ่ว่าศอกกลับ บ่ว่าแหว่มือ แหว่มือเนี่ย เอามือแหว่ไปตังหลังน่ะ ติดหน้าติดคอนี่ บ๊บ สลบนะ ญาติโยม อันนี้คือเรื่องของก๋านต่อยมวย เฮาสังเกตว่าใผมีก๋ำลัง มีก๋ำลังดี เจิงดี แต่คนไทยนี่เจิงดี เจิงดีคือต่อยแล้วก็มีศิลปะในก๋านต่อยมวย เตะอย่างใดจะหื้อเขาเจ็บเนี่ย เตะเอาหน้าแข้ง เตะกา เตะตี้ไหนกา เตะจ๋นยางแตก คือเตะ ต๋ามแข้ง ต๋ามข้อเท้า ต๋ามขา แต่ว่าข้อสำคัญเจิงดี ถ้าแฮงบ่ดีเนี่ย ญาติโยม แฮงบ่ดีก็ไปบ่ฮอดเลย สำคัญแฮงนั้นน่ะ แฮง เพราะฉะนั้นต้านผู้ฟังแปลกใจ๋ว่า เขาชกกั๋นแต๊ๆ จริงๆ นี่ก็ประมาณ15 ยก 12 ยก แล้วก็สามยก ห้ายกเนี่ย มวยไทย แต่เป๋นจาใดก็ต้องซ้อมนัก ซ้อมนักก็ตอบได้ว่า ซ้อมมือไว้ เพราะว่าชกจริงกับซ้อมนั้นมันต่างกั๋น ต่างกั๋นนัก ต่างกั๋นมาก อีกทั้งคนเฮาก็เหมือนกั๋น เป๋นจาใดคนเฮาต้องหมั่นฝึกหมั่นฝนซ้อม ถ้ามีเรื่องตี้บ่พึงพอใจ๋มากระทบ เราควรจะฮู้สึกเป๋นทุกข์ตันที และเป๋นตุ๊กข์นัก ทำหื้อเฮากิ๋นบ่ได้นอนบ่หลับ ถ้าเฮาฝึกฝนอยู่เสมอ ซ้อมอยู่เสมอ แม้จะมีอะหยังมากระทบกระทั่ง มันก็ทนได้ ญาติโยม เมื่อทนได้ก็บ่ต้องไปแสดงกิริยาอาก๋านออกมา เช่น อะหยังต่างๆ ตี้มันกระทบเกิดความเสียหายกับต๋นกับตั๋วเฮาเนี่ย เฮาควรจะฝึกจิตฝึกใจ๋ของเฮา หื้อตี้สิ่งตี้มากระทบน่ะ หื้อตั๋วเฮานี่เป๋นก๋ำแพงนะ ญาติโยม จิตมีก๋ำแพง ชนเครื่องกีดขวาง ฝึกขับ แล้วก็ฝึกทนต่อสิ่งตี้มากระทบได้ เฮาก็ต้องฝึกจิตฝึกใจ๋ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกแล้วเนี่ยนำสุขมาให้ บางคนเงินจ๋ำนวนพัน จ๋ำนวนหมื่น จ๋ำนวนล้าน หันเป๋นธรรมดา ธรรมดา ไม่โกง โกงบ่ได้ อายเขา แต่พอเป๋นคนทนบ่ไหวเนี่ย เถิงหันเงินหมื่นเงินล้าน ก็ยิ่งจะตะครุบ ตะครุบเลย เพื่อมีแสดงว่าอ่อนฝึก ฝึกน้อยไป บางคนถูกด่า บ่โกรธ ป้อแม่ด่า แม้ว่าถูกด่า เขาก็ทนบ่ไหว ก็อ่อนซ้อมเกินไป ต่อโลก ต่อธรรม มืดแปดด้าน ก็ฉุนเฉียว มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา สุขทุกข์เป๋นของประจ๋ำโลก ทุกคนต้องประสบกับกั๋นเหมือนกั๋นทุกคน ฝึกใจ๋เอาไว้ มีวันใดวันนึ่ง ได้มาก็ต้องเสียไป เมื่อเขาได้ยศมาก็ต้องเสียถอดยศไป เมื่อมีคนสรรเสริญก็ต้องมีคนนินทา ป๋นธรรมดาของโลก ถ้าฝึกจิตไว้ก่อน เมื่อรับสถานการณ์ประสบเรื่องดีๆ ก็บ่ต้องไปหวั่นไหว ต๋าย ประสบเรื่องร้ายๆ ก็บ่ต้องปวดร้าวขมขื่นจิตใจ๋ จ๋นตรอมใจ๋ต๋าย เพราะฮู้เท่าทันธรรมดา ฝึกไว้แล้วจ๋นชิน เหมือนกับนักมวยตี้ฝึกแล้ว ซ้อมไว้แล้ว ถูกต่อยอย่างใดอย่างใดมันก็ทนได้ เพราะฉะนั้นพระพุทธเจ้าจึงตรัสว่า จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วเนี่ย ย่อมนำความสุขมาให้เด้อญาติโยมนะ เปิ้นหื้อฝึกจิตฝึกใจ๋ของเฮาเนี่ย เมื่อมีอันใดอันนึ่งเข้ามากระทบ เฮาก็อดรนทนได้ บ่แสดงอาก๋านตอบ ปอใจ๋บ่ปอใจ๋ บางคนเปิ้นว่าสิทธิ์ว่ากวาย ว่าสิทธิ์ว่ากายนิดๆ หน่อยๆ ญาติโยม โอ้ อดรนทนบ่ได้เน่อ เป๋นฟึดฟัด ฟึดฟัด บ่ปอใจ๋เหมือนกับงัวสวกนะ เออ บ่ปอใจ๋เหมือนกับงัวสวก บางทีก็แสดงอาก๋านโต้ตอบออกมา ทำหื้อเฮาได้หันเนี่ย โอ้ แสดงอาก๋าน ยิ่งเฮาเป๋นสุภาพสตรี เป๋นผู้หญิง ไปแสดงความโกรธความเกลียด เป๋นแสดงความโมโหโตโส ติ้วสิ้นบ่แยง ตี้ตื้อตี๋นขี้ดินบะบะบะเนี่ย เออ ปอใจ๋บ่ปอใจ๋คนอื่นเนี่ย โอ้ มันตุ๊กข์กว่าเก่าเน่อ มันตุ๊กอกตุ๊กใจ๋ มันเป๋นไฟไหม้จิตไหม้ใจ๋ ความโกรธนี่ ญาติโยม อันนี้เปิ้นหื้อฝึกก่อน เปิ้นหื้อจิตใจ๋เฮามีก๋ำแปง มีความตั้งมั่น มีเกราะป้องกั๋น ตี้อันเป๋นเหตุเพศภัยตี้มาผจญในจิตในใจ๋ ทั้งตี้เป๋นความขี้โลภ ทั้งตี้เป๋นความขี้โกรธ ทั้งตี้เป๋นความขี้หลง โลภโกรธหลงเนี่ยเป๋นกิเลสตั๋วใหญ่ ตั๋วสำคัญตี้สุด โลภโกรธหลง มีกับใผนักคนนั้นก็ตุ๊กข์นัก มีกับใผน้อยก็ตุ๊กข์น้อย บ่มีกับใผก็คนนั้นก็หมดตุ๊กข์อะ ซึ่งวันนี้เขาหมดตุ๊กข์ก็คือหมดกิเลสนั่นเอง หมดความโลภ ความโกรธ ความหลง เพราะฉะนั้นเมื่อมีสิ่งใดสิ่งนึ่งเข้ามากระทบ หื้ออดทน ญาติโยม ความอดทนนั้นมีสามอย่าง นึ่ง ทนลำบาก สอง ทน กลากกำ สอง ทนเจ็บใจ๋ แต่ว่าพระพุทธเจ้าสรรเสริญว่าทนเจ็บใจ๋เนี่ยเป๋นขันติโดยแท้ ทนเจ็บใจ๋เนี่ย ใผว่าสิทธิ์ว่ากายว่าเฮาบ้าใบ้ซึ่งตึงง่าวเซิดนี่นะ เฮาก็ต้องมานั่งพิจารณาก่อน พิจารณาก่อนว่ามันเป๋นจริงดังเขาว่าก่อ มันเป๋นจริงอย่างตี้เขาเล่าขานกั๋นก่อ ถ้ามันบ่จริง เฮาก็สงบเหีย ญาติโยม สงบ บ่ต้องไปเซาะหาต่อล้อต่อเถียง มันเป๋นเหตุนำมาแห่งก๋านทะเลาะวิวาท ทำหื้อเกิดตุ๊กข์ตางก๋ายตางใจ๋เฮา มีฝากไว้เป๋นข้อคิดหื้อแก่ศรัทธาญาติโยม ต้านสาธุชนตังหลาย เอาใก้สิ้นเดือนแล้วเน่อ เดือนพฤศจิกา เดือนธันวาใก้เข้ามานี่ จะไปลืมญาติโยม เตรียมเนื้อเตรียมตั๋วเตรียมใจ๋ มาปฏิบัติธรรมวันพ่อแห่งชาติ ตี้สำนักปฏิบัติธรรม แหล่งตี้ 21 วัดพระบาทอุดมน้ำบ่อสาวา ตั้งแต่เสาร์หน้าเนี่ย ญาติโยม เสาร์หน้านี่ วันตี้ 3 นึ่งคืน วันตี้ 4 นึ่งคืน วันตี้ 5 นึ่งคืน 3 วัน 3 คืน เฮาก็มาร่วมจิตร่วมใจ๋ ไหว้พระสวดมนต์ประพฤติปฏิบัติธรรม มาจับจองสถานตี้หลับปัดตี้นอนหื้อเรียบร้อย ญาติโยมนะ เรียบร้อย เฮาก็มาร่วมกั๋น แล้วก็หลังจากปฏิบัติธรรมวันตี้ 6 เขาออกวันตี้ 7 ตางวัดแม่มาวหนองบัว วัดปทุมวาสนี่เปิ้นก็จะทำบุญละ ทำบุญเฉลิมฉลองอุโบสถหรือว่าโบสถ์ หรือว่า ตี้อุโบสถนี่ก็เปิ้นทำพิธีกรรมต่างๆ เปิ้นสร้างอย่างสวยสดงดงามก็ไปร่วมเน่อ วันตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ตี้ 10 นี่เปิ้นจะตัดหวายลูกนิมิตนะ เปิ้นก็ประชาสัมพันธ์ว่าใผจะเป๋นเจ้าภาพ สั่งชุดละ 1,000 บาท จะไปเป๋นเจ้าภาพลูกนิมิตน้อยก็ลูกละ 159 บาท นี่ก็ขอเชิญชวนร่วมกั๋น และวันฮือวันตี้ 2 นี่ ตางวัดต้าสะแล ต้าสะแลเปิ้นก็จะตานอุโบสถวิหารเปิ้น จะได้ไปเจริญพุทธมนต์เปิดงานในวันตี้ 2 แล้วก็จะมีงานปอยหลวงวัดต้าสะแลนี่เขตตำบลเวียง ไปตางปางผึ้งผ่านพวก ไปเถิงบ้านต้าสะแล เปิ้นก็สร้างวัดสร้างวาสวยสดงดงาม ต้านพระครูสุเมธ กิตติสุนทร เจ้าอาวาสได้สร้าง วันนี้ก็เช่นเดียวกั๋น วันนี้เปิ้นจะเปิดสะพานเชื่อมระหว่างแม่น้ำฝาง ตางบ้าน